번째다, 이게. 너무 세게. 지금 가자. 동쪽 바다 중앙시장. 여기 점심시간 쉰다. 대박. 점심시간에 예구석길. 멍멍이가 아니고 옆으로 가는 길. 그러니까 나 처음에는 그 멍멍인 줄 알았어. 영양제다. 거울이 보이면 거울이었만. 이거 우리 집이야. 그때 와인인가 그거. 와인 머리만 맞지? 머리. 나 이렇게 찍어. 뭐야? 이렇게 하면?
뭐를. 안녕하세요. 일부러 안 찍는 거야. 새해 주인공 너 해랑. 네. 와. 와. 바다 위를 보고 있어요. 진짜. 안녕. 왜 돗제비라고 할까? 네, 2층 누르시면 되고요. 자, 즐겁게 관람해 보시기 바랍니다. 슬라이드. 와우. 재밌겠다 근데. 사이클은 어디? 와, 이거 봐. 오, 오, 오. 나 못 가겠어. 왜? 아, 진짜 무섭다. 일로 와, 나와. 어. 와, 뭐, 큰일 났다. 여기 가는 거. 앞에 보고. 밑에 보자. 위에 봐, 위에. 하늘을. 맞죠? 하늘을 봐. 하늘 보고, 뭔가 이제, 약간 얘 잡아. 느낌이 근데. 흔들리지? 줄까? 안녕, 이래야지. 얼었어? 갈까? 가자. 빨리 가. 움직인다. 흔들린다니까, 지금? 분리공사의 위험이 있다. 괜찮아? 와. 계단이네. 응. 그런가 봐.
선생님 사양등 사양등 켜고 들어오시길래 눈이 아, 부셨어. 사연이 됐어? 색깔이 원래 그거였나? 몰라? 이게 타는 차인데? 야. 더 가야 돼. 전 당했어. 당했다. 뭐야? 아침에? 이쪽으로 오자. 우와. 이게 없어졌겠다. 맞아, 이제 물이 많이 들어간다. 뿅. 푸드코트도 있어. 방금까지 먹고 왔잖아. 어? 할 수 있을까? 42분이거든? 아, 네, 그렇구나. 내가 어제 말했던 거 뭐냐면, 아이고, 미안. 이 곰돌이. 아, 맞네. 내 곰돌이야? 걔인가? 개돌이. 뭔가 억양이 이상해. 개돌이.